ރައީސް ޔާމީނު ދިވެހި ޤައުމަށް ކުރެއްވި ޚިދުމަތް، އެމަނިކުފާނު ގެންނެވި ތަރައްޤީ. އެމަނިކުފާނު ޔާ ދެބަސްވާ ފަރާތްތަކުން ވެސް ޤަބޫލު ކުރައްވާ ގޮތުގަ ދެތިން ކަމެއް އެމަނިކުފާނު އެއްވެސް މީހަކަށްޓަކާ ދޫނުކުރައްވާނެ. އެއްކަމަކީ ދިވެހިރާއްޖޭގެ ސިޔާދަތު، އަނެއްކަމަކީ ދިވެހިރާއްޖޭގެ ދީނީ ވަޙްދަތު، އަދި ފަހުކަމަކީ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދީ މިނިވަންކަން. 5 އަހަރުގެ ވެރިކަން އެމަނިކުފާނު ކުރައްވާފަ، ދެން އައި ފަރާތާ ޙަވާލުކުރެއްވީ ރާއްޖެ އޮތީ މުޅިން ބަދަލުކޮށްފަ. ކުރީގަ އަޅުގަނޑުމެން ވާހަކަތަކުން ކިޔަނީ ގައުމުތަކުގެ ބްރިޖްތައް އޮންނަ ވާހަކަ، އުސް އިމާރާތްތަކުގެ ވާހަކަ، ރީތި ހައުސިން ބިލްޑިންތަކުގެ ވާހަކަ. އެމަނިކުފާނު ދޫކުރެއްވި ރާއްޖޭގެ މި ހުރިހާ އެއްޗެއް ހުރި. ވޮޑެމުލާ މައްސަލާގަ އެމަނިކުފާނުގެ މައްޗަށް ޙުކުމް ކުރެވުނު ދުވަހަކީ ވަރަށް ގިނަ ރައްޔިތުންތަކެއް ކަރުނައަޅާ ރުއި ދުވަހެއް. ބުރަ މަސައްކަތްކޮށް އިސްތިއުނާފީ މަރުޙަލާ ދަތުރުކޮށް، ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން އެމަނިކުފާނު މިނިވަންވި ދުވަހު، ހަގީގަތުގަ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާ އެމަނިކުފާނަށްޓަކާ ރައްޔިތުންގެ ހިތުގައި ލޯބި. ދެން އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ އަނެއްކާވެސް އިތުރު ދަޢުވާތަކެއް އުފުލާ، އެއްގޮތަކުން ނުވިއްޔާ އަނެއް ގޮތަކުން އެމަނިކުފާނުގެ މައްޗަށް ހަގީގަތެއް ނެތް ދަޢުވާތަކެއް، އަދި ޝަރީޢަތްތަކުގެ ތެރޭގަ ބޮޑެތި ސުވާލުތަކެއް ހުރި ޝަރީޢަތްތައް ކުރެވި، އެމަނިކުފާނު ޖަލަށް ދެވިގެން ދިޔަތަން. ރާއްޖޭގެ އެފަދަ ގޮތަކަށް ހަގީގަތުގަ ރައްޔިތުންނަށްޓަކާ ސިޔާސީ ގޮތުން، އިޖްތިމާޢީ ގޮތުން، އިޤްތިޞާދީ ގޮތުން ގައުމަށްޓަކާ މިވަރުގެ ޤުރުބާނީ ވަޑައިގެންނެވި ސިޔާސީ ލީޑަރަކު ނުހުންނާނެ ކަމަށް އަޅުގަނޑު ސިފަކުރަން. ދެން ނަތީޖާއަކަށް ވެގެންދިޔައީ މިއަހަރު މި ބޭއްވުނު އިންތިޚާބުގަ އެމަނިކުފާނު އެއްކިބާކުރުން. ވެރިކަން ބަދަލުވެފަ މިއަދު މިއޮތީ. އަޅުގަނޑަށް މިއަދު މި ފެންނަނީ އަޅުގަނޑުމެން އެ ވެރިކަމެއް ނިންމަން ކުރި ވެރިކަމުގަ ވެސް އެމަނިކުފާނު ތަޙައްމަލު ކުރި ހިތްދަތިކަން. އިއްޔެ އެމަނިކުފާނަށްޓަކާ ފަޚުރުވެރިވެފަ ވާހަކަ ދެއްކެވި، އެމަނިކުފާނުގެ ފޮޓޯ ހިއްޕަވައިގެން ގޮނޑިތަކުގަ އިށީނދެ ވަޑައިގެން ތިއްބެވި. އެބައެއްގެ އަތުގަ ހިފައިގެން އެމަނިކުފާނު ގާތްގަނޑަކަށް އެއްވެސް ބަޔަކަށް އެއީ ކޮންބައެއްކަން ނޭނގި ތިބި ބަޔަކު މުޅި ރާއްޖެއަށް ދައްކުވާ އެމީހުން މީހުންނަށް ހަދާ. ބައެއް ދައުރު އެމަނިކުފާނުގެ ވެރިކަމުގެ ވަޒީރުކަން ދެއްވާ، އޭގެ ފަހުން މަޖިލިސް ދެއްވާ، ސިޔާސީ ޕާޓީތަކުގަ އިސް ދައުރެއް ދެއްވި މީހުން މިއަދު ނެތް އެމަނިކުފާނާ އެކީގަ. އެ ޕާޓީ އިންތިޚާބަށް ދިޔަ އިރުގަ ޕާޓީގެ އަތުގަ އޮތީ ކޯންޗެއްތޯ ވިއްކަން. އެންމެ މައިގަނޑު ކަމެއްގެ ގޮތުގަ އޮތީ ރައީސް ޔާމީން މިނިވަން ކުރަންށޭ މި ވޯޓް ދެނީ. ޚާއްޞަ ގޮތެއްގަ ޕީޕީއެމްގެ މެމްބަރުން މުޅި ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ބުނަނީ ތިމަންނަމެން މި ވޯޓް މި ދެނީ ރައީސް ޔާމީން މިނިވަން ކުރަންށޭ. އަޅުގަނޑު ތާއީދު އޮތީ މުއިއްޒު. އެއީ އަޅުގަނޑުމެންގެ ލޮބުވެތި ރައީސް ޔާމީން އެމަނިކުފާނު ތާއީދު ކުރައްވާ މީހާ ވީމަ، އެމަނިކުފާނަށް އެންމެ ރުހޭ ކުއްޖާ ކަމަށް ވާތީ. އެމަނިކުފާނަށްޓަކާ އޮތް ވޯޓު އެމަނިކުފާނު އެދިވަޑައިގަންނަވާ ފަރާތަކަށް ދޫކޮށްލާ ގޮތަށް. އަލްޙަމްދުލިއްލާހް، ޝުކުރު. ރައީސް މުއިއްޒުވެސް ވިދާޅުވަނީ ތިމަންމަނިކުފާނުގެ ފިކުރަކީ ރައީސް ޔާމީނުގެ ފިކުރޭ. ރައީސް ޔާމީނުގެ ތަޞައްވުރޭ. ތިމަންނަމެންގެ ސަރުކާރު، ތިމަންނަގެ ސަރުކާރެއްގަ ހިނގާނީ ރައީސް ޔާމީނުގެ ތަޞައްވުރޭ. ރައީސް ޔާމީނުގެ މެނިފެސްޓޯއޭ ތިމަންމަނިކުފާނުގެ މެނިފެސްޓޯއަކީ. ދެން އެމަނިކުފާނުގެ ފަރާތްޕުޅުން އެމަނިކުފާނު އެންޑޯސް ކުރައްވައިގެން ހުސް ގޮނޑި ދައްކަވާ މިދެންނެވި ގޮތުގެ މަތިން މި އިންތިޚާބު ރައްޔިތުން މި ބަދަލުކުރީ ޕީޕީއެމްގެ ޓަކާ. މި ކުޑަކަމެއް ނޫން ވެގެން މިދިޔައީ. މި ކަމަކީ މީ ރައީސް ޔާމީނަށްޓަކާ 4 އަހަރު، 5 އަހަރު މި ކެމްޕޭން ހިނގި. ރައީސް ޔާމީނުގެ ނަންފުޅު، ރައީސް ޔާމީނުގެ ފޮޓޯފުޅު، ރައީސް ޔާމީނުގެ މަސައްކަތްޕުޅު. އެހެން ލީޑަރެއް ނެތް އެތާކު. އެހެން ބޭފުޅެއް ވެސް ނެތް. އެކަކު ވެސް ނެތް. މިއަދާ ހަމަޔަށް އައިރުގަ ޕާޓީ އެމީ ބަޔަކާ ހަވާލުކޮށްފަ މި ދިޔައީ. ޕާޓީގެ އިސް ފަރާތެއް ހުންނެވި، އަބްދުއްރަހީމް ހުންނެވި. އަބްދުއްރަހީމެއް ވަޑައެއް ނުގަތް. އަދި ތިބޭފުޅުން ބުނާނެ ޕާޓީގެ އޮފީހަށް ރައީސް ވަޑައިގަންނަވާ ގޮތުގަސް މިހެން ބޭފުޅަކު ވަޑައެއް ނުގަތް. މި ފެންނަން ހުރި ކަންތައް. ހަގީގަތުގަސް ދެން އިންސާނިއްޔަތު އަޅުގަނޑުމެންގެ ތެރޭގަ ކިހާވަރަކަށް ބާއޭ އޮތީ އިނގޭތޯ؟ ކިހާވަރަކަށް؟ ކިހިނެއް ވެގެން ބާއޭ އެމިންވަރަށް ރައީސް ޔާމީނާ ދޭތެރޭގަ މިގޮތަށް ކަންތައްތައް މި ކުރީ؟ ކޮބައި ކުށަކީ ރައީސް ޔާމީން؟ ކޮންކަމެއް ރައީސް ޔާމީން ކުރެއްވީ؟ ރައީސް ޔާމީނަށް މިމިންވަރުގެ ގަދަރުއެއް ހައްގީ. މީހޭ ރައީސް ޔާމީނުގެ މަގާމަކީ. މީހޭ މިކުރި މަސައްކަތުގަ ރައީސް ޔާމީނަށް އަދާކުރި އަގަކީ. ރައީސް ޔާމީނުގެ ނުތަނަވަސްކަމެއް ވެސް ނެތް. ރައީސް ޔާމީނަށް އެބޭފުޅުން ބޭނުންވި ހުރިހާ ކަމެއް ކޮށްދެއްވި. ޖަލުގަ ހުންނެވި. ޕާޓީ އިންތިޚާބަށް ކުރިމަތިލަން ބޭނުންވި. އެމަނިކުފާނަށް ކުރިމަތި ނުލެވޭކަން އެނގިވަޑައިގެން ހިސާބުން ފެށިގެން ޕާޓީ މީހަކު ދައްކަން އެމަނިކުފާނަށް ފުރުސަތު ދެއްވި. ޕާޓީ އެދުނު ގޮތަށް. އަދި ޕާޓީން ބޭނުންވިޔަސް އެމަނިކުފާނު ޚިޔާރު ކުރަން ވިދާޅުވި ނޫނެކޭ. ޕާޓީ ތެރެއިން އޮންނަ އުސޫލުން ނަންގަވާށޭ. އެ ފުރުސަތު ދެއްވި. ކެމްޕޭން ކުރުމަށްޓަކައި އެމަނިކުފާނުގެ އާއިލާވެސް ނިކުމެވަޑައިގަތީ، މެޑަމް ފާތުން ނިކުމެވަޑައިގަތީ. އެމަނިކުފާނުގެ ޕާޓީއާ ދޭތެރޭގަ އޮތް އެއްވެސް ނުތަނަވަސްކަމެއް، އެކަހަލަ އެއްވެސް ކަމެއް ނެތް. މިއޮތް ބޮޑު ކާމިޔާބީ ލިބިގެން 2 އޮކްޓޯބަރު 9:43 މިނިޓުގަ ރައީސް ޔާމީނު ޑޮކްޓަރ މުއިއްޒަށް މެސެޖެއް ކުރެއްވި، "Muizzu, please call me" ޖައްސަވާ. މުއިއްޒު މެސެޖް ބެއްލެވި ރައީސް މުއިއްޒު. މިއަދާ ހަމަޔަށް ޖަވާބެއް ނުދޭ. ރައީސް ޔާމީނަކީ ފިކުރެއް. ރައީސް ޔާމީންގެ ފިކުރަކީ ރާއްޖޭގެ ވަރަށް ގިނަ ރައްޔިތުން ޤަބޫލުކުރާ، އެމަނިކުފާނާ ޚިޔާލު ތަފާތު ބޭފުޅުން ވެސް ޤަބޫލު ކުރައްވާ ފިކުރެއް އެއީ. ޤައުމަށް، ޤައުމުގެ ސިޔާދަތަށް އެމަނިކުފާނު ކޮށްދެއްވާ މަސައްކަތް، އެކަމުގަ އެމަނިކުފާނު ދޫދެއްވުމެއް ނޯންނާނެކަން. އެ މަސައްކަތް ވަރަށް ގިނަ ރައްޔިތުން ބޭނުން އެމަނިކުފާނު ކުރައްވާ. އެހެންވީމަ މިހާރު އެމަނިކުފާނު ނިންމެވީ އާ ސިޔާސީ ޕާޓީއެއް އުފައްދައިގެން އެމަނިކުފާނުގެ އެ ޢިލްމާ، އެމަނިކުފާނުގެ ސިޔާސީ ގޮތުން ލިބިފަހުރި ތަޖުރިބާ ރާއްޖެ އަލީގެ ސިޔާސީ މަސައްކަތް ކުރިއަށް ގެންދިއުމަށްޓަކާ މި ޕާޓީ އުފައްދަވަން. އެމަނިކުފާނު މިއަދު ވަރަށް ގިނަ ކަންތައް. ﷲ ރަޙްމަތުން އިރާދަކުރެއްވިއްޔާ އެމަނިކުފާނަށް ކާމިޔާބު. ތެދުވެރިވި އެއީ ވެރިއެއް، ސާބިތުވި ދިވެހި ދަރިއެއް، މެދުވެރިވި މަދަދުގާރެއް، ކަށަވަރުވި ވަފާތެރިއެއް، ޚިދުމަތުގެ ނަމޫނާއެއް، އަނބުރާ އުމޭދެނީ އާވާ މި ހަނދާނުންނޭ، ކަރުނުން މި ދެލޯ ފުރެނީ.